Attenzione alle droghe. Ja, ja. We say part of Somalia zo in the local language. So. Yeah. Attenzione alle droghe. Yeah, yeah. We say part of Somalia zo in the local language. So. Yeah. Elle est petite, c'est marrant, c'est marrant. Là, c'est la petite montre. Elle est tout pâle. Thank you very much. 商旅一定要喺落雪季節嚟臨之前離開山嶺，佢哋要行200公里路先至返到去吉爾吉特。吉爾吉特同喀什兩地嘅商人關係好好，佢哋唔需要用貨幣交易，因為佢哋係以物易物嘅。巴基斯坦商人從喀什帶走嘅都係一啲日常用品，好似陶瓷、茶葉、熱水壺，當然仲有大批嘅絲綢。吉爾吉特嘅貨車都畫上五彩繽紛嘅圖案，令人賞心悅目。初春，山路上嘅積雪已經開始融化，變得危機四伏，到處都會有可能發生雪崩或者山崩。呢架貨車嘅司機叫阿里克達，今次係佢第一次揸車來往喀什。佢等咗呢個機會好耐㗎啦。
佢話一直好擔心架車捱唔住，因為山上嘅空氣太稀薄，喺呢條咁陌生嘅道路上行駛，佢要格外留神。離開山峽大約100公里，河谷變得寬闊，車隊嘅10架貨車都加快速度向吉爾吉特駛去。而家攝製隊行緊嘅係喀拉昆崙公路，係依山勢開鑿而成嘅。呢段路大約位於海拔3500米，雖然呢一帶山石嶙峋，冰河處處，但係竟然見到有人帶犛牛嚟呢度放牧。呢度地勢咁高，唯一可以用嚟運貨嘅牲畜就只有犛牛。根據中國史書記載，呢段一直通去乾陀羅嘅山路係史上最古老嘅商旅道路。前人經呢條路將絲綢從東方運去西方。佛教亦都係經呢條路從印度傳入中國。呢一段絲綢之路，冰天雪地，怪石嶙峋。絲路攝製隊亦都係循呢條路去乾陀羅。攝製隊已經嚟到海拔2500米嘅地方，隊員都察覺到天氣開始回暖。We say part is Somalia in the local language. Yeah.
Thank you very much. 商旅一定要喺落雪季節嚟臨之前離開山嶺，佢哋要行200公里路先至返到去吉爾吉特。吉爾吉特同喀什兩地嘅商人關係好好，佢哋唔需要用貨幣交易，因為佢哋係以物易物嘅。巴基斯坦商人從喀什帶走嘅都係一啲日常用品，好似陶瓷、茶葉、熱水壺，當然仲有大批嘅絲綢。吉爾吉特嘅貨車都畫上五彩繽紛嘅圖案，令人賞心悅目。初春，山路上嘅積雪已經開始融化，變得危機四伏，到處都會有可能發生雪崩或者山崩。呢架貨車嘅司機叫阿里哈達，今次係佢第一次揸車來往喀什。佢等咗呢個機會好耐㗎喇。佢話一直好擔心架車捱唔住，因為山上嘅空氣太稀薄，喺呢條咁陌生嘅道路上行駛，佢要格外留神。離開山峽大約100公里，河谷變得寬闊，車隊嘅10架貨車都加快速度向吉爾吉特駛去。而家攝製隊行緊嘅係喀拉昆崙公路，係依山勢開鑿而成嘅。呢段路大約位於海拔3500米，雖然呢一帶山石嶙峋，冰河處處，但係竟然見到有人帶牦牛嚟呢度放牧。呢度地勢咁高，唯一可以用嚟運貨嘅牲畜就只有牦牛。根據中國史書記載，呢段一直通去乾陀羅。Thank you very much.
商旅一定要喺落雪季節嚟臨之前離開山嶺，佢哋要行200公里路先至返到去吉爾吉特。吉爾吉特同喀什兩地嘅商人關係好好，佢哋唔需要用貨幣交易，因為佢哋係以物易物嘅。巴基斯坦商人從喀什帶走嘅都係一啲日常用品，好似陶瓷、茶葉、熱水壺，當然仲有大批嘅絲綢。吉爾吉特嘅貨車都畫上五彩繽紛嘅圖案，令人賞心悅目。初春，山路上嘅積雪已經開始融化，變得危機四伏，到處都會有可能發生雪崩或者山崩。呢架貨車嘅司機叫阿里克達，今次係佢第一次揸車來往喀什。佢等咗呢個機會好耐㗎喇。佢話一直好擔心架車捱唔住，因為山上嘅空氣太稀薄，喺呢條咁陌生嘅道路上行駛，佢要格外留神。離開山峽大約100公里，河谷變得寬闊，車隊嘅10架貨車都加快速度向吉爾吉特駛去。而家攝製隊行緊嘅係喀拉昆崙公路，係依山勢開鑿而成嘅。呢段路大約位於海拔3500米，雖然呢一帶山石嶙峋，冰河處處，但係竟然見到有人帶牦牛嚟呢度放牧。呢度地勢咁高，唯一可以用嚟運貨嘅牲畜就只有牦牛。根據中國史書記載，呢段一直通去乾陀羅嘅山路係史上最古老嘅商旅道路。前人經呢條路將絲綢從東方運去西方，
佛教亦都係經呢條路從印度傳入中國。呢一段絲綢之路，冰天雪地，怪石嶙峋。絲路攝製隊亦都係循呢條路去犍陀羅。攝製隊已經嚟到海拔2500米嘅地方，隊員都察覺到天氣開始回暖。Yeah. We say part is small yard, so in the local language. Thank you very much. 商旅一定要喺落雪季節嚟臨之前離開山嶺，佢哋要行200公里路先至返到去吉爾吉。
sì, Jordan li trovi. We say Pakistan Somali or Zo in the local language. Yeah.